we are going towards Khammam Road now. ఇది చింతల్ బ్రిడ్జ్. ఇటు రైట్ సైడ్కి వెళ్తే ఖమ్మం రోడ్, స్ట్రైట్ పోతే వరంగల్ ఫోర్ట్. మీకు ఇదంతా కనిపిస్తుంది కదా, అది మొత్తం వరంగల్ కోట. వరంగల్ కోటకు సంబంధించినటువంటి కట్ట, ఫస్ట్ కట్ట, కోట కట్ట. కొద్దిగా ముందుకు పోదాం. సైడు మార్నింగ్ టైంలో బాగా ఎక్సర్సైజ్లు, రన్నింగ్లు, జాగింగ్లు. ఇక్కడ మనకు అన్నీ కనిపిస్తాయి, చారిత్రక కట్టడాలు. వరంగల్ కోటకు సంబంధించిన ఇప్పుడు ఈ లెఫ్ట్కు ఏమో తూర్పు కోట, లెఫ్ట్కి పోతే తూర్పు కోట, స్ట్రైట్ పోతే మనకు వరంగల్ ఫోర్ట్. చూద్దాం ఇప్పుడు వర్షంలో వరంగల్ ఫోర్ట్ ఎలా ఉంది. వర్షంలో వరంగల్ కోట. లెట్స్ ఎక్స్ప్లోర్. వర్షంలో వరంగల్ అందాలు చూద్దాం. ఇది చూడండి, ఇప్పుడు ఇక్కడ ఒకటి, ఇది రాతి కోట. ఇంత ముందేమో మట్టి కోట, ఇది ఉన్నది రాతి కోట. ఇక్కడ పెద్ద పెద్ద బురుజులు, గేట్లు ఉండేది. ఇప్పుడు ఇక్కడ మనం రక్షిత స్మారకము. ఈ కట్టడము జాతీయ ప్రాధాన్యత కలిగిన స్మారకంగా ప్రాచీన కట్టడములు, పురావస్తు క్షేత్రాలు మరియు శిథిలావేశముల పరిరక్షణ చట్టం 1958 ద్వారా గుర్తించబడింది. ఇక్కడ చూడండి, మనకి ఇక్కడి నుంచి కోట స్టార్ట్. చూడండి ఎలా ఉందో కట్టడం. కాకతీయుల కోట అంటే ఇక్కడ బురుజులు, మనం బాహుబలి సినిమాలో చూసినాం కదా, ఫస్ట్ బురుజులాగా. ఇదంతా ఇప్పుడు కొద్దిగా ఎత్తు తక్కువ అనిపిస్తుంది, కానీ ప్రతి ఒక్క దాని దగ్గర వాళ్ళు సైనికులు నిలబడి ఉండేవాళ్ళు అన్నమాట. ఇదంతా లోపలదంతా కోట. ప్రతి ఒక్క సైనికుడు ఆయుధాలను ధరించి ఎప్పటిదప్పుడు కోటకు రక్షణగా ఉండేవాళ్ళు, రాజులకు రక్షణగా. ఇప్పుడు మనకి ఇక్కడ ఒకటి గేట్ లాగా కనిపిస్తుంది. ఇది ఆర్చ్ చూడండి, ఇది గేట్ అన్నమాట. ఈ గేట్లోంచి సైనికులు వచ్చేది. ఇది ఒక గేటు, అంతంత పెద్ద రాళ్లతోటి పైన కట్టిండ్రు ఒక రాయి మీద. దీనిపైన ఇంకా ప్రాకారాలు ఉండేది అప్పుడు. ఇప్పుడు అన్నీ శిథిలావస్థం అయిపోయి చూడండి.
protected monument. This monument has been declared to be the national importance under the Ancient Monuments and Archaeological Sites and Remains Act 1958. As per the Ancient Monuments and Archaeological Sites and ఛేదిత ప్రాంతంలో ఎలాంటి నిర్మాణాలు తవ్వకాలు అనుమతించబడవు. దీన్ని ఉల్లంఘించిన వారికి 2 సంవత్సరాల కారాగార శిక్ష లేదా ₹1,00,000 జరిమానా లేదా 2 విధించబడను. భారతీయ పురాతత్వ శాస్త్ర సర్వేక్షణ సమితి, గవర్నమెంట్ ఆఫ్ ఇండియా. ఓకే, లెట్స్ గో ఫర్ వరంగల్ ఫోర్ట్ నౌ. ఒక బిల్డింగ్ ఉంది, ఏదో గవర్నమెంట్ అశ్వశాల. ఇది అశ్వశాల, గుర్రాలు ఉన్నాయి, గుర్రాలను కట్టేసేటువంటి అశ్వశాల. ఇక్కడ మనకు కనిపిస్తుంది చూడండి, వరంగల్ తోరణం, వరంగల్ తోరణం, వరంగల్ శిలా తోరణం. 4 వైపులా 4 ఉంటాయి. ఇవన్నీ మనకు పోయినాయి, యాక్చువల్లీ కూలిపోయినాయి. ఐ లవ్ కాకతీయ, ఐ లవ్ కాకతీయాస్. ఇదంతా లోపల సైడ్ వరంగల్ కోట. ఇదంతా ఫెన్సింగ్ తోటి ఉంది. వరంగల్ కోటలో అన్నీ కనిపిస్తాయి ఇప్పుడు లోపల నుంచి. ఇదంతా వరంగల్ కోట. దీనికి సంబంధించిన వీడియో మనకు చేస్తున్నాను. పురాతత్వ దాదాపు 1000 సంవత్సరాల కిందటి చరిత్ర. కాకతీయులు వెళ్ళినటువంటి ప్రాంతం మీకు ఇక్కడ కనిపిస్తుంది చూడండి. 4 ప్రాకారాలు కనబడుతుంది. 1 2 3 4 4 వైపులకు 4 ఉన్నాయి. మనం ఇటు పోతే ఇక్కడి నుంచి ఇక్కడ ఒక పార్క్, కాకతీయ, ఇక్కడ కాకతీయ ఉత్సవాలు జరుగుతున్నాయి ఇప్పుడు. అందుకే ఇక్కడ ఒకటి రోజు సాయంత్రము మనకి ఇక్కడ ప్రోగ్రామ్స్ అవుతాయి. దాని వెనుక సైడ్ ఉంది కుష్ మహల్. కుష్ మహల్ అంటే రాజులు, చూడండి ఎంత బాగుంది. కుష్ మహల్. దీని గురించి కూడా సపరేట్ వీడియో చేస్తున్నాం, అది కూడా చూడండి. సో లెట్స్ గో. రోడ్లు ఇరుగ్గా ఉన్నాయి. బయటకు వచ్చే దారిలో కోట నుంచి తూర్పు పడమటి కోట ప్రాంతం ఇది. పడమటి కోట నుంచి మనం ఇదంతా వెనకటి కాలంలో కాకతీయులు పరిపాలించినటువంటి ప్లేస్. వాళ్ళ ఇండ్లు అన్నీ ఉండేది ఇక్కడ చూడండి. ఇది ఒక ఆర్చ్. పాపం ఆటో స్టార్ట్ అవుతలేదు వర్షంలో, హ్యావింగ్ ప్రాబ్లం. ఇక్కడ మనం చూస్తే చుట్టూ ఆర్చ్ నుంచి గేట్లు. ఇదంతా కోట. వివిధ రాళ్లతోటి ఒక్కొక్క రాయి 12 ఫీట్లు 15 ఫీట్లు
4 నుంచి 5 ఫీట్ల వెడల్పుతోటి ఇప్పుడు చూడండి ఎంత బాగుందో. ఇది గేట్ ఉండేది, ఇక్కడ గేట్లు మొత్తం గేట్లు, పాలన, సెక్యూరిటీ ఎక్కడిదక్కడ టైట్. దీనికి డోర్లు. అద్భుతమైనటువంటి వరంగల్ కోట అందాలు ఈ వర్షంలో మనం వీక్షిస్తున్నాం. అమరవీరుల స్తూపం. కాకతీయులు పరిపాలించినటువంటి ఇది కూడా కోటలోని భాగం. ఇరికిరుకున్న ఈ రోడ్లను వెడల్పు చేయాలంటే పురాతత్వ విభాగం వాళ్ళు చేయాలి. ఇక్కడ ఎవరైనా ఇల్లు కట్టుకోవాలన్నా వాళ్ళను అప్రోచ్ కావాలి. ఇక్కడ తవ్వాలన్నా ఏదైనా కన్స్ట్రక్షన్ చేయాలంటే తప్పనిసరి వాళ్ళ పర్మిషన్ తీసుకోవాలి. కాకతీయుల యొక్క రక్షణ వ్యవస్థ చాలా దుర్భేద్యంగా ఉండేది. మనం చూసాం ఇప్పుడు 4-5 కోటలు, మట్టి కోట, రాతి కోట, మొదటి కోట, రెండవ కోట, దానికి సంబంధించి అన్ని వివరాలు. ఇప్పుడు ఇంకో కోట వచ్చింది చూడండి, ఇంకొక వాల్. ఇది అంటే లాస్ట్ కోట అక్కడ దాదాపు ఇక్కడి నుంచి ఒక 15 కిలోమీటర్ల దూరంలో ఉంది చూడండి. ఇది ఇంకో కోట, ఇది ఇంకో ఆర్చ్ అంటే గోడ. అంటే శత్రువులు ఇక్కడికి లోపలికి రావాలంటే ఇవన్నీ దాటుకుంటూ రావాలన్నమాట. అది అసాధ్యం. దీనిపైన సైనికులు నిలబడి రక్షణ వ్యవస్థ ఉంటుంది కాబట్టి చూడండి, దాదాపు 30 ఫీట్ల హైట్లో మనకి ఇక్కడ 30 ఫీట్లు ఉన్నాయి. 35, 40 ఫీట్లు పైన ఏనుగులు. అంటే ఏనుగులు ఎందుకు పెట్టిండ్రు అంటే ఏనుగులతోటే ఈ రాళ్ళన్నీ మోయించారు అప్పుడు. చూడండి ఇప్పుడు మనం బ్రిక్స్